సిరివెన్నెల సినిమాతో సినీరంగ ప్రవేశం చేసిన చేంబోలు సీతారామశాస్త్రి తెలుగు సినీ గీత రచయిత. విశాఖపట్నం జిల్లాలోని అనకాపల్లి మండలంలో మే 20, 1955వ తేదీన శ్రీ డాక్టర్ సివి యోగి, శ్రీమతి సుబ్బలక్ష్మి గార్లకు జన్మించారు. ప్రముఖ తెలుగు చలనచిత్ర దర్శకుడు కె. విశ్వనాథ్ సిరివెన్నెల సినిమాకు పాటలు రాసే అవకాశం కల్పించారు. ఆ సినిమా పేరుతోనే సిరివెన్నెల సీతారామశాస్త్రిగా ఆయన పేరు మార్చుకున్నారు. స్వయంకృషిలోని పాటలన్నీ సిరివెన్నెల రాయడం విశేషం. అందులో విధాత తలపున ప్రభవించినది అంటూ ఆయన రాసిన మొదటి పాటే తెలుగు సినీ ప్రేక్షకుల గుండెల్లో ఆయనకు స్థానం సంపాదించిపెట్టింది. భావగర్భితమైన ఈ పాట రాయడానికి తనకు వారం రోజులు పట్టినట్లు సిరివెన్నెల ఒక ఇంటర్వ్యూలో చెప్పారు. రుద్రవీణలోని నమ్మకు నమ్మకు ఈ రేయిని, జాతీయ అవార్డందుకున్న లలిత ప్రియ కమలం విరిసినది, స్వర్ణకమలంలోని అన్ని పాటలు, ముఖ్యంగా ఆకాశంలో ఆశల హరివిల్లు, అందెల రవమిది, ఇలాంటి మరెన్నో పాటలు రాశారు సిరివెన్నెలగారు. రీడ్ మోర్ at telugu.filmybeat.com/celebs/sirivenela/biography